쌀로 가져올 때 하십니다. 이게 그 건조가 이렇게 충분히 건조가 된 다음에 이게 이제 이제 건조가 완전히 되고 이제 초불 온도가 이 온도가 한 350도에서 900도 정도의 추보를 한번 한 다음에 이제 그린다고 합니다. 그러면 그리고 무슨 얘랑 잠깐 보여드리면 이게 딱딱이가 붙어 있는 걸 이렇게 올림을 줘가지고 이게 이제 잘 움직일 수 있게끔 이걸 만들어요. 硬くなった粘土をこのように叩いて響かせながら柔らかくしている模様でございます。 이제 물에 차는 거 이제 보실 기회가 이제 많지 않으실 거예요. こちらでこのろくろを実演されるものをところを見られる方はあまりいらっしゃらないということでございます。 지금 박스대에 있는 공기를 빼는 작업을 하고 그렇지 이제 공기가 다 빠진 거예요. 이제 빠져서 이제 거기 나오는 게 보입니까? 今空気が全部出たので中に穴を作る動作に入ります。今質問がございました。中にある空気がどうしてなくなったということはわかるんでしょうかとこちらの先生からの質問がございましたが笑っていらっしゃいました。 단지 모양을 하나. 단지 하나요? 제가 이제 작게 만들면 이게 단지가 되고 크면 이제 항아리. 그거는 이제 마음대로 이렇게 이렇게 해서 조작할 수 있는 거죠. 今お作りになっているの 제가 は 이제 시간이 없으니까 큰 거 만드는 걸 못 보여드리고 目の前にある名称のお話では小さいものでございますがこの目の前にあるものを作っております。大きく作ると大きいものになると今は時間がないのでこちらを作るとおっしゃっております。 こちらの余樹、隣のイーチョン市、そしてもう一つ向こうに広州、広州というところがございます。そちらとこちらと3カ所のところが陶磁器でとても有名な場所になっております。 こ
지금 그 하시는 일은 무슨 작업이라고? 물레 작업이다. 물레 작업. 여기 이제 최초의 물레 작업. 여기 이제 건조 과정을 이렇게 걸쳐가지고 내가 이제 다 건조가 어느 정도 건조가 된 데가 이제 이렇게 국각기가 들어가면 완전 도자기 모델이 나오고. 요걸 이제 건조를 저기 너무 급하게 말리면 안 되고 서서히. 그래서 며칠 동안 말려가지고 이제 초벌구이가 들어가는 거죠. 何日間かゆっくりゆっくり時間をかけて、乾かして乾燥させると前にある陶磁器のように出て乾かすといい作品が 이게 이제 요걸 이제 건조 과정을 거쳐가지고 여기 그럼 이제 이 다음에는 무슨 과정이 있습니까? 이걸로 저기 이제 2층에 올라서 제가 그림 그리는 걸 잠깐 보여드릴게요. 그거 밑분 안 걸려요. 아, 네, 좋습니다. 지금 이거 물레는 전기로 돌리지. 예, 지금 전기 물레는 아무 곳에서나 이 고령토를 이제 저 소지가 여러 가지 분리되어 있어요. 분청 소지가 있고 청자 만드는 청자 소지가 있고 또 이제 그 저기 우리가 이제 지금 이거 빚는 건 정확히 따지면 고백자예요. 옛날 그 土 저기 の種類で陶 500자. 磁器の色と種類が変わってまいります。